คักบ่บาดนี้ บอย ศิริชัยถืกแอน อรดีถอนหงอก บ่แม่นพี่น้อง เพิ่นหาหัวหอกให้กันซื่อๆ ดอก มื้อคืนนี้เพิ่นมีงานนำกันตั๊วล่ะ ทางศรีสะเกษ อรดีแบนด์ และหมอลำใจเกินร้อย ไปเบิ่งภาพหน้าเวทีเพิ่นคนหลายๆ บ่แม่นว่า บ่แม่นมาเบิดศรีสะเกษพุ้นบ่ มื้อคืนที่ผ่านมา ถ้าเป็นคอนเสิร์ตแบบนี้ บ่พลาดดอกพี่น้อง ถ้าแอนบอยขึ้นนำกันนี่ เอฟซีให้การต้อนรับหลาย เอาภาพที่เห็นก็เป็นภาพก่อนที่เพิ่นสิขึ้นเวที เพิ่นอยู่นำกัน ก็มีมุมน่ารัก มุมเป็นตาฮักตาฮักแบบนี้ให้เฮาได้เบิ่ง เพิ่นหาหัวหอกให้กัน ร้องเพลงไปนำ หยอกกันไปนำ ซั่นตั๊ว โอ้ย เป็นตาออนซอนหลายนะครับ เบิ่งคู่นี้แฮ่งอยู่ดน ให้เพิ่นแฮ่งฮักกันเด้ ศีลเสมอกัน บารมีเสมอกัน จั่งอยู่นำกันได้ หนุนให้กันมีบารมี มีชื่อเสียง สองพลังบวกพากันร่ำกันรวย เป็นขวัญใจเอฟซีคนอีสานและทั่วประเทศก็ว่าได้ เป็นภาพครอบครัวอีกภาพหนึ่ง ที่เห็นแล้วก็เอามาให้เอฟซีได้เบิ่งกัน ก็น่าสิสมหวังสำหรับเอฟซีของเอบี กลุ่มของหมอลำใจเกินร้อย ตั้งแต่แรกๆ เลย กับเอฟซีของหมอลำใจเกินร้อยของบอย ศิริชัย ที่ตามวงหมอลำใจเกินร้อยมา แล้วก็อีกกลุ่มหนึ่งสิเป็นเอฟซีของแอน อรดี ที่ตามแอนมา เมื่อแอนบอยอยู่นำกันกับเอฟซีของเอฟซีเอบีละ อยากเห็นภาพหม่องนี้พี่น้อง อยากเห็นภาพตุบุตบิ ภาพครอบครัว ก็บ่แม่นสิหาโอกาสได้ตรงกันปานใดเด้พี่น้อง โดนๆ เทื่อดอกที่แอน อรดี บอย ศิริชัย มาขึ้นเวที มาขึ้นวงนำกัน ก็แล้วแต่เจ้าภาพเพิ่นสิจ้างเนาะ จ้างเฉพาะหมอลำใจเกินร้อย ก็ได้บอย ศิริชัย ถ้าจ้างแอน อรดีนำก็สิได้คอนเสิร์ตเอบี แต่ต้องเป็นอรดีแบนด์ยกวงมาเด้ ฉะนั้นการที่เพิ่นอยู่นำกัน ได้ขึ้นเวทีร่วมกันแบบนี้ นานๆ เทื่อเฮาจั่งได้เห็น ก็สมหวัง มีความสุขกันไปสำหรับเอฟซีของเอบี ไผมีความคิดเห็นเป็นอย่างไรก็สามารถคอมเมนต์เข้ามาได้ ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อบ่พลาดคลิปต่อไป คลิปหน้ามาพบกันใหม่ สวัสดีครับ ลงหม้อ เต็มแล้วจ้า ฝั่งนี้ ตามวัยสิ 40 แล้ว พี่เป็นหนุ่มวัยทอง ยังคือน้องเนื้อนะ เหมือนดังมา เหมือนดังมาสึก ผม พี่เป็นหนุ่มวัยทอง ยังคะนองเหมือนดังมาศึก จิตใจหานลึกล้ำเนื้อ สิได้ไปแก้เพลงนี้ ข้างล่าง ถ้าคนเหนือน้อยหน่อยเป็น พี่เป็นม้าศึก น้องเป็นม้าลาย